이따다키마스. 노래 좋다. 그게 팥이랑 버터로. 브라더. 엄마 그거 그만 먹어. 배불러. 새로운 맛이야. 아 이거 괜찮은데. 딱 뜯어. 봐봐. 요거만 이쪽. 잘됐다. 뭐야 저거 먹어봐. 되게 맛있게 먹는데? 형님 잘 먹네. 언제가 안 했어. 그냥 내가 요리해주네. 내가 좀 그냥 이걸 왜 니가 처럼 방송을 나야 뭐 너무 요리 잘하는 거지. 하는 거. 아니 고기도 있어. 근데 이게 둘이 먹을 거였어가지고 양을 많이 안 했어. 갑자기 와가지고. 이런 없는 씹어서 내 여자친구는 너무 예뻐. 내 여자친구는 마음은 더 이뻐요. 하지만 그녀에게도 단 한 가지 단점. 나보다 못한 요리 솜씨. 밥도 못해 국도 못해 이것저것 아무도 못해. 라면에 물도 못 맞추고 별 못해. 너무 좋아하지만 너를 너무 사랑하지만 정말 이대로라면 결혼했죠. 자, 그냥 깔끔하게 이렇게
자.